ก็จะมีอยู่ 4 วันนี้ ซึ่งก็เกี่ยวข้องกับวันพระพุทธ วันพระธรรม วันพระสงฆ์นะ อย่างในวันอาสาฬหบูชานี้ก็เกี่ยวข้องกับวันพระสงฆ์นะ เพราะเหตุว่าเป๋นวันตี้พระสงฆ์เกิดขึ้นครั้งแรกในโลกนะ ก็ในวันอาสาฬหบูชา เป๋นวันตี้พระพุทธเจ้าทรง หลังจากตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าเมื่อวันเพ็ญเดือนวิสาขะเนาะ เมื่อ 2 เดือนตี้ผ่านมา วันเพ็ญเดือน 6 หลังจากนั้นก็พระพุทธเกิดขึ้นแล้ว พุทโธ อุปปันโน โลเก พระพุทธเจ้าเกิดขึ้นแล้วในโลก ต่อด้วยธัมโม อุปปันโน โลเก พระธรรมก็เกิดขึ้นแล้วในโลกนะ ต่อมาในวันนี้วันอาสาฬหบูชาเนี่ย ก็สังโฆ โลเก อุปปันโน เนาะ วันพระสงฆ์เกิดขึ้นครั้งแรกในโลกนะ ก็ครบพระรัตนตรัยพอดีนะ ทีแรกนี่ก็พระพุทธองค์นะ ถ้าเฮาศึกษาต๋ามพุทธประวัติเนี่ย ต๋อนแรกพระพุทธเจ้าของเฮาเนี่ยก็บ่ทรงจะนะ ไปโปรดแสดงธรรมนะ แก่ผู้ใด เพราะเหตุว่าธรรมะตี้พระพุทธเจ้าพระองค์ทรงตรัสรู้นั้น เป๋นธรรมะตี้มีความละเอียดลึกซึ้งเนาะ มีความละเอียดลึกซึ้ง ยากตี้บุคคลจะเข้าใจ๋ได้นะ แต่ต่อมานะ พระองค์ก็ได้พิจารณาหันว่า เออ คนเฮาก็สติปัญญาของมนุษย์เฮานี่ก็บ่เหมือนกั๋น บ่เต้ากั๋น ก็เปรียบเหมือนพระองค์นั่นแหละนะ พระองค์ก็สามารถค้นพบสัจธรรมได้ มนุษย์ตังหลายตี้อยู่ในกลุ่มเดียวกั๋นนี่ก็มีนะ เปิ้นก็เปรียบเหมือนดอกบัวเนาะ ดอกบัว ดอกบัวตี้มันพ้นน้ำโดนแสงก็สามารถบานได้นะ ในวันนี้ พ่องก็ดอกบัวตี้อยู่ปริมน้ำนะ วันนี้ยังบ่ตันขึ้นมาเตื้อ วันพูกนะ วันอื่นก็สามารถขึ้นมาบานได้นะ ก็เปรียบเหมือนกับสติปัญญาของคนนะ ฟังเทศน์ฟังธรรมครั้งแรกนะ ก็ยังมึนๆ อยู่ ก็ฟังต่อๆ ไป ฟังซ้ำ ฟังคำอธิบายโดยละเอียดแหมนะ มีคนคอยยกตั๋วอย่างอุทาหรณ์นะ ก็สามารถเข้าใจ๋ได้ในวันต่อๆ ไปได้เนาะ หรือดอกบัวตี้อยู่ในน้ำนะ วันนะอื่นๆ ต้องรอหลายๆ วัน ก่อยเจริญเติบโตต๋ามลำดับนะ สติปัญญาของบางคนบางท่านก็ต้องอาศัยนะ ก๋านศึกษานะ ซ้ำๆ นะ ทบทวนนะ บทเฮียนต่างๆ ซ้ำๆ มีคนคอยแนะนำนะ ก็สามารถเข้าใจ๋ได้นะ ในทีหลังนะ พระพุทธองค์ก็เลยตัดสินใจ๋ว่า เออ เฮาก็ควรตี้จะแสดงธรรมตี้เฮามี ตี้เฮาได้ตรัสรู้อยู่เนาะ หื้อคนอื่นได้ฮู้ต๋ามนะ พระพุทธเจ้าได้เป๋นผู้จื้อว่าพุทโธ พุทโธก็แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน แล้วเป๋นพุทโธ บ่ใจ้พุทโธอย่างเดียวนะ เป๋นพระสัมมาสัมพุทโธ เป๋นพระพุทธเจ้าตี้ตรัสรู้ชอบโดยพระองค์เองนะ บ่มีใผมาเตสน์หื้อเปิ้นฟัง เปิ้นตรัสรู้ชอบโดยพระองค์เอง แล้วก็พระองค์ก็ว่า เออ ถ้าธรรมะตี้พระองค์ค้นพบ ถ้าอมไว้มันก็หาย ถ้าคายไว้มันก็ยังอยู่ นี่ พระพุทธเจ้าก็มีพระมหากรุณาธิคุณ ถ้าหากว่าเปิ้นเป๋นเหมือนพระปัจเจกพุทธเจ้า ตรัสรู้ด้วยตั๋วเก่า แล้วก็บ่เผยแผ่บอกต่อใผ เฮาท่านตังหลายก็บ่สามารถตี้จะเฮียนฮู้ธรรมะ นะ บ่สามารถฟังธรรมะจากพระสงฆ์สาวกต่อๆ กั๋นมาได้นะ เพราะพระพุทธองค์ทรงบ่ถ่ายทอด แต่พระองค์มีพระนะ มหากรุณาธิคุณอันยิ่ง เพราะสงสารเอ็นดูนะ หันมนุษย์และสัตว์ตังหลายตี้ยังเวียนว่ายต๋ายเกิดอยู่นะ ถ้าพระองค์บ่เตสน์บ่นะ เอาธรรมะตี้พระองค์ค้นพบมาถ่ายทอด แนะนำวิธีหนตางแห่งก๋านดับตุ๊กข์แล้ว ก็จะเวียนเกิดเวียนต๋ายกั๋นอยู่อย่างอี้บ่มีตี้สิ้นสุดนะ พระองค์ก็เลยมาแนะนำก๋านตัดวงจรนะ ของก๋านเวียนว่ายต๋ายเกิดหื้อ นี่ วันนี้ก็เลยจะมานะ อู้ย้อนยุคนะ หื้อศรัทธาญาติโยมตังหลายนะ ได้ฟังเกี่ยวกับวันอาสาฬหบูชา เพราะ 1 ปี๋ก็จะเวียนมานะ บรรจบครบรอบ แต่ส่วนมาก หมู่เฮาจาวพุทธตังหลายนะ มักจะไปมุ่งเน้นเกี่ยวกับวันเข้าพรรษามากกว่า เพราะว่า 2 วันเนี่ยก็ถัดกั๋นคนละวัน วันอาสาฬหบูชา วันเดือน 10 เป็ง ถัดจากหั้นก็นะ ก็เป๋นวันแฮมค่ำนะ เดือน 10 แฮมค่ำก็เป๋นวันเข้าพรรษา ส่วนมากศรัทธาญาติโยมก็จะไปหื้อมุ่งประเด็นในเรื่องวันเข้าพรรษาว่า เออ เป๋นวันตี้ อัน วันอาสาฬหบูชาเป๋นวันเข้าพรรษาของจาวบ้านเนาะ ศรัทธาญาติโยมจาวบ้านก็ปากั๋นนะ แป๋งขันข้าวขันน้ำไปตานนะ ตุ้มขันข้าวตอกดอกไม้ไปวัดไปวา เป๋นจุดเริ่มต้นของก๋านฟังเตสน์ฟังธรรมนะ ในฤดูก๋านเข้าพรรษานะ เปิ้นฮ้องว่าเข้าพรรษาจาวบ้าน เพราะศรัทธาพ่องก็จะปากั๋นไปนอนวัดเนาะ นะ ตื่นตี๋ 4 ตี๋ 5 นะ ก็ปากั๋นไปวัดละ ในวันเดือน 10 เป็ง วันอาสาฬหบูชานะ ไปทำวัตรสวดมนต์เจ๊า แล้วก็ไปฮับศีลแปดนะ อุโบสถศีลนะ ศีลแห่งก๋านเข้านะ ไปอยู่นะ ในวัดนะ ก็คือก๋านถือศีลแปดนะ ในวันพระนะ ในวันอาสาฬหบูชา พอตกมาเจ๊า วันแฮมค่ำ ก็จะฮับศีลห้า ปิ๊กบ้านปิ๊กจองนี่ อันนี้ก็คนเมืองเฮา คนล้านนาเฮาก็จะว่า วันอาสาฬหบูชาเป๋นวันเข้าพรรษาของจาวบ้าน ก็เป๋นอย่างนี้ ส่วนพระสงฆ์องค์เจ้า เปิ้นก็จะเข้าพรรษาวันแฮมค่ำนะ เปิ้นก็จะบ่ไปตางใดกั๋นละนะ อธิษฐานเข้าพรรษากั๋น ในวันแฮมค่ำต๋อนแลง ทำวัตรสวดมนต์แลงแล้วก็โยนะ ขันห้าโกฏาก ขอสุมาต่อพระพุทธพระธรรมพระสงฆ์ ต่อครูบาอาจ๋ารย์ ต่อพระนะ ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ผู้หื้อพระกรรมฐานนะ แล้วก็อธิษฐานเข้าพรรษากั๋นนะ อิมัสมิง อาวาเส อิมัง เต มาสัง วัสสัง อุเปมิ นะ ก็แปลว่า ข้าพเจ้านะ ขออธิษฐานเข้าพรรษา จ๋ำพรรษาอยู่ในอาวาสนี้ตลอด 3 เดือนนะ ก็บ่ไปกั๋นตางใดนะ บ่ใจ้ว่าบ่ออกวัดเลยนะ ก็ออกได้อยู่ ออกไปแล้วก็หื้อกลับนะ ก่อนตะวันตกดิน หรือมีเหตุตี้จะต้องไปนะ นอนพัก นอนค้างแรมต่างจังหวัดตี้อื่น เปิ้นก็มีเหตุอยู่เนาะ มีเหตุอยู่ ป้อแม่บ่สบายกาเปื้อนนะ ไปแอ่วหาเปื้อนตี้เปิ้น โอ้ อันบวชมาแล้วก็ใค่ซิกาไประงับนะ ไปเป้านะ หื้ออยู่ต่ออย่างอี้ เปิ้นก็อนุญาตได้อยู่ หรือมีกิจก๋าน ไปก็ไปได้บ่เกิน 7 วันอย่างนี้เนาะ อันนี้ก็เป๋นธรรมเนียมของพระสงฆ์องค์เจ้า เปิ้นก็จะถืออธิษฐานเข้าพรรษา ได้ศึกษานะ โอกาส 3 เดือนเนี่ย ได้หมั่นศึกษาหลักพระธรรมวินัย นักธรรมชั้นตรีโทเอกนะ ศึกษาบาลีเป๋นต้นนะ เพราะฉะนั้นก็เปิ้นก็เลยลวดเจิญจวนนะ ศรัทธาญาติโยมตังหลาย ปากั๋นอธิษฐานเข้าพรรษา บ่ใจ้เป๋นเรื่องของพระสงฆ์องค์เจ้าแต่ฝ่ายเดียว ศรัทธาญาติโยมตังหลายก็สามารถถือโอกาสอธิษฐานเข้าพรรษาก็ได้ พ่องก็อธิษฐานงดเหล้าเข้าพรรษา เนี่ย อันนี้เฮาก็ได้ยินนะ เปิ้นประชาสัมพันธ์กั๋นนะ อย่างต่อเนื่องนะ ทุกปี๋ ทุกปี๋นะ ก็เปื้อเป๋นก๋านส่งเสริมสุขภาพนะ หื้อกับหมู่เฮาจาวพุทธตังหลาย ก็อดเอาเนาะ 3 เดือนนะ งดเหล้าเข้าพรรษา หรืองดอบายมุขนะ พ่องก็เจิญจวนอธิษฐานนะ ลดอะหยังดีอะ ลดมานะทิฐินะ ความหันแก่ตั๋ว ความหันผิด หรือว่าลดความโลภ ความโกรธ ความหลงพ่องก็ได้นะ ก็ถือโอกาสนะ อธิษฐานไปตวยนะ อันนี้ก็เป๋นตี้เฮาได้ยึดถือปฏิบัติกั๋นมา ตี้จริงแล้วนะ วันอาสาฬหบูชากับวันเข้าพรรษา เหตุก๋ารณ์มันบ่ใจ้ต่อเนื่องกั๋น มันต่างกรรมต่างวาระ แต่ว่าพอมาดูปฏิทินแล้วมันก็ถัดกั๋นคนละวันนะ วันนี้ก็จะถือโอกาสนะ อู้จ๋าเกี่ยวกับเหตุก๋ารณ์เกิดขึ้นในวันอาสาฬหบูชา มันต่อจากวันวิสาขบูชา 2 เดือนนะ ตะกี้อู้เถิงเกี่ยวกับก๋านตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในวันเพ็ญวิสาขะนะ ก็คือเดือน 6 เป็งนะ เดือน 6 เป็งของภาคใต้นะ ของตังใต้ เดือน 8 เป็งของบ้านเฮานะ 8 เป็งมาเถิงต๋อนนี้ก็เดือน 10 เป็งนะ มันก็ 2 เดือน นั่นหมายความว่าพระพุทธองค์เนี่ยทรงเสด็จไปนะ โปรดนะ โปรดพระปัญจวัคคีย์ ปัญจวัคคีย์ ปัญจะนะ แปลว่าห้า วัคคียะ แปลว่าพวก แปลว่าหมู่ แปลว่ากลุ่มนะ วัคนี่นะ ก็คือแปลว่าทรงไปโปรดนะ หมู่นะ พระปัญจวัคคีย์ หมู่นะ หมู่ดาบสนะ ลูกศิษย์ลูกหาห้าคน ตี้ได้ออกบวชตวยพระพุทธเจ้าต๋อนยังบ่ตรัสรู้เตื้อ แต่พอหันพระพุทธเจ้าต๋อนนั้นนะ คลายจากก๋านปฏิบัติทุกขกิริยา ก็คือเป๋นก๋านทรมานร่างก๋าย 6 ปี๋นะ ทำแล้วก็บ่ได้หยัง บ่บรรลุเป๋นพระพุทธเจ้า ก็เลยเลิกนะ ทำมาดำเนินสายก๋าง ก็กลับมาฉันอาหารปกติ แต่ว่าตุ๊เจ้าหมู่ห้าต๋นเนี่ยนะ ก็กึ๊ดว่า โอ้ พระพุทธเจ้าเป๋นคนตี้โลเลบ่แต๊ เลิกล้มความตั้งใจ๋ ก็เลยเลิกศรัทธา ปากั๋นไปอยู่ป่าอิสิปตนมฤคทายวันเนาะ เป๋นป่าตี้มีกวางนะ เลี้ยง เปิ้น ป่าตี้มีกวางนะ อยู่อาศัย อยู่ปู๊นเมืองพาราณสี อาตมาก็ได้มีโอกาสนะ ไปนะ ตี้พุทธคยานะ ตี้เป๋นตี้ตรัสรู้ของพระพุทธเจ้า แล้วก็ไปเมืองพาราณสีนะ ปัจจุบันเปิ้นก็เดินทางโดยตางรถไฟเนาะ ก็นั่งรถไฟไปประมาณ 4 ชั่วโมงอะ ศรัทธาญาติโยมตังหลาย แล้วในสมัยพุทธกาล พระพุทธเจ้าใจ๊เวลาเดินน่ะ ใจ๊วิธีก๋านเดิน ใจ๊เวลาเดินจากเดือน 8 เป็งมา 10 เป็ง ก็ 2 เดือน ก็สมเหตุสมผลอยู่นะเนาะ ว่าพระพุทธองค์เนี่ย เตียวเอาอะ บ่ได้ใจ๊อิทธิปาฏิหาริย์ใดๆ เตียวไป กว่าจะเถิงป่าอิสิปตนมฤคทายวันนะ เมืองพาราณสี จ๋นเถิงเดือน 10 เป็ง ก็คือวันอาสาฬหบูชาจะเถิงวันเสาร์เนี่ยเนาะ แล้วก็ต๋อนแรกนี่ ศรัทธาญาติโยมตังหลาย พระพุทธเจ้าเมื่อเดินไปเนี่ย บรรดากลุ่มปัญจวัคคีย์ตังห้า โอ้ หันพระพุทธเจ้าเดินมาแต่ไก๋ ก็จ๋ำลักษณะท่าทางได้ว่า โอ้ อันนี้นะ อันสมณะโคดมนะ พระสมณะโคดมมาละ นัดแนะกั๋นว่า โอ้ เฮานี่จะบ่ลุกขึ้นต้อนฮับกั๋นเนาะ นะ คนบ่แต๊ เฮาหนีมาเพ่นยังตวยมาอยู่ เฮาจะบ่แสดงอาก๋านลุกต้อนฮับ เฮาจะปากั๋นนั่งเฉย เมินเฉย บ่ต้องไปถามไถ่ บ่ต้องไปโต้ตอบหยังเน่อ แต่พอพระพุทธองค์ทรงเสด็จไปใก้ ปรากฏว่าตังห้าคนเนี่ยลืมกติกาหมดเลย ลืมเนื้อลืมตั๋ว ปากั๋นลุกต้อนฮับนะ ลุกต้อนฮับพระพุทธเจ้า พระพุทธองค์ก็เลยถือโอกาสแสดงพระธรรมเทศนาจื้อว่าธรรมจักกัปปวัตตนสูตร ถือว่าเป๋นพระธรรมเทศนากัณฑ์แรกเลยนะ ธรรมจักกัปปวัตตนสูตร ก็หมายถึงว่านะ พระธรรมนะ สูตรตี้ว่าด้วยก๋านหมุนแห่งวงล้อของพระธรรม ก็หมายถึงว่าก๋านเผยแผ่พระธรรมของพระพุทธเจ้ากำลังจะเริ่มต้นนะ จะนะ หมุนเริ่มต้นไปละ แสดงว่าพระพุทธเจ้าเตสน์ธรรมกัณฑ์แรก มีคนฟังห้าคนบ่ดายนะ ศรัทธาญาติโยมตังหลาย โอ้ บ่าเดี่ยวสมัยปัจจุบัน ไปวัดใด บางเตื้อพระสงฆ์องค์เจ้าเปิ้นก็บ่นพ่องเหมือนกั๋น โอ้ ศรัทธาญาติโยม บ่าเดี่ยวนี้หยังมันน้อยลง น้อยลง คนเฒ่าคนแก่ อี่ป้ออี่แม่ ปู่ย่าต๋าทวดต๋ายละ นะ ไปก็คนรุ่นใหม่บ่มีใผสืบ บ่ค่อยมีคนเข้าวัดเข้าวา ไปฟังเตสน์ก็ไปฟังเหียบ่กี่คน นอนวัดนี่แทบจะบ่มีละ ห่วงบ้านห่วงจอง ห่วงข้าวห่วงของ ห่วงลูกห่วงหลาน ก็เยียะหื้อคนลดลง ลดลง วันพระแต่ละวันพระคนบ่เถิง 20 ก็มี แต่อาตมานี่ก็ยังเยียะ พอได้ศึกษา อ๋อ พระพุทธเจ้าเปิ้นเตสน์ธรรมกัณฑ์แรกมีคนฟังห้าคนบ่ดาย เป๋นหยัง เฮาเตสน์ธรรมวันพระวันศีล ศรัทธาก็ยังดีละ มาฟัง 10 คน 20 คนก็ยังดี แต่ว่าบ่เหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย พระพุทธเจ้าเตสน์ธรรมหื้อคนกลุ่มแรกพระปัญจวัคคีย์แค่ห้าคน แต่ว่าพอเตสน์เสร็จ ปรากฏว่าจบธรรมจักกัปปวัตตนสูตร หนึ่งในห้าก็ได้ดวงต๋าหันธรรม บรรลุนะ ได้ดวงต๋าหันธรรมนะ หนึ่งในห้า ก็แสดงว่ามีคนเข้าใจ๋ในธรรมะตี้พระพุทธเจ้าได้เตสน์ 20 เปอร์เซ็นต์ละ ตกแหมวันพระพุทธเจ้าก็เลยเตสน์ธรรมผูกตี้สองนะ ผูกตี้สอง อนัตตลักขณสูตรไปแหม ปรากฏว่าก็แหมสี่ก็ได้ฮู้ธรรมไปตวยนะ พระอัญญาโกณฑัญญะนำไปก่อน นี่ปรากฏว่าเตสน์ธรรมสองผูกนี่คนบรรลุธรรมได้ 100 เปอร์เซ็นต์น่ะ นะ อันนี้คือเป๋นพระปัญญาคุณของพระพุทธเจ้า ตี้พระองค์ทรงสามารถถ่ายทอดหื้อบรรดาพุทธสาวกได้เข้าใจ๋ธรรมะนะ ได้เข้าใจ๋ธรรมะ เนี่ย ศรัทธาญาติโยมตังหลายนะ แล้วสิ่งตี้พระองค์ทรงสอนนั่นคืออะหยัง เนี่ย อันเนี้ยเฮาก็ฟังพระสงฆ์เปิ้นสวดนะ บทธรรมจักรอะนะ แต่เป๋นภาษาบาลีเนาะ วันนี้ก็เลยจะถือโอกาสเนาะ เอาธรรมจักกัปปวัตตนสูตรมาแป๋หื้อฟัง พระพุทธองค์ทรงเตสน์ประโยคแรกว่า ทเวเม ภิกขเว อันตา ปัพพชิเตนะ นะ เสวิตัพพา แปลว่าจาใด แปลว่าภิกษุตังหลาย ตี้สุดโต่งสองอย่าง ตี้สุดโต่งสองอย่างเหล่านี้ ตี้บรรพชิตบ่พึงเสพนะ สุดโต่งก็หมายถึงว่ามันล้ำนะ ล้ำข้าวไปกะ สุดโต่ง กำเมืองว่าใด ล้ำข้าวเนาะ เออ มันสุดล้ำไป ไม้เซ้าล้ำคุ้ม มีอยู่สองอย่างสุดโต่งนะ สูงก็สูงล้ำไป ต่ำก็ต่ำล้ำไป หนึ่ง กามสุขัลลิกานุโยคนะ สอง อัตตกิลมถานุโยค นี่ ตี้สุดโต่ง สองอย่าง ถ้ามันสูงเกินไป นะ มันล้ำเกินไป มันต่ำล้ำไป มันก็บ่สามารถจะบรรลุ นะ ต๋ามวัตถุประสงค์ได้ ก็เหมือนกับเฮาเดินทางอะ เดินแป๊ดซ้ายแป๊ดขวา นะ จะเดินไปตังหน้า แต่มันแป๊ดซ้ายแป๊ดขวา ก็บ่สามารถ นะ เถิงตี้หมายปลายทางได้ กามสุขัลลิกานุโยค ก็หมายความว่าอย่างใด ก็หมายความว่าก๋าน นะ เลี้ยงดูตั๋วเก่า ดำเนินชีวิตด้วยความสุข นะ ด้วยความสุข คือติดสุขล้ำไป ปรนเปรอตั๋วเก่าด้วยความสุข นะ ความสุขตี้เกิดจากก๋านหัน ต๋าหันรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส ก๋ายได้สัมผัส นี่ ไปติดสุขในสิ่งเหล่านี้ ต๋าหันในสิ่งตี้มันสวยมันงาม นะ ก็ติดไป หูก็ชอบจะฟังแต่สิ่งตี้มันม่วน นะ ม่วนอกม่วนใจ๋ นะ เพลิดเพลินไป อย่างนี้เป๋นต้น จมูกก็จะลู่ดมเฉพาะของหอม ของเหม็นก็บ่เอา ลิ้นก็จะกิ๋นแต่ของลำ ของหวาน อย่างนี้เป๋นต้น ก๋ายก็จะสัมผัสแต่สิ่งตี้มันนุ่มนวล นะ อย่างนี้เนี่ย มันก็ติดสุขล้ำไป พอติดสุขล้ำไป มันก็จะได้ ก็ปาหื้อขี้คร้าน แล้วก็บ่เป๋นอันทำงาน นะ บ่เป๋นอันปฏิบัติธรรม ติดสุข เอาตี้นอนนุ่ม หมอนก็นุ่ม ผ้าห่มก็อุ่น นะ ติดสุขก็ปาหื้อ นะ เฮานี่ขี้คร้านเนาะ บ่อยากจะทำอะหยังละ อัตตกิลมถานุโยค เป๋นก๋านทรมาน ค่ำตั๋วเก่า หื้อมันลำบาก ตุ๊กข์ลำบาก หน้าก๋านก็อิดก็เหนื่อย ป้อมมีเวลาได้พักได้ผ่อน นะ ค่ำเข่งเกินไป นะ ค่ำเข่งเกินไป ก็บ่สามารถจะมีความสุขได้ บ่บรรลุต๋ามวัตถุประสงค์ได้ นะ อันนี้นี่ ศรัทธาญาติโยมตังหลาย พระพุทธองค์เปิ้นก็ใจ๊ประสบก๋ารณ์ของเปิ้นนั้นนะ นะ เอามาสอน เอามาสอน กามสุขัลลิกานุโยค ก็คือก๋านปรนเปรอตั๋วเก่าด้วยความสุขจากก๋านหัน ก๋านได้ยิน ก๋านดมกลิ่น ก๋านสัมผัส เป๋นต้นเนี่ย เปิ้นก็ทำต๋อนใด ต๋อนสมัยเป๋นเจ้าชายสิทธัตถะ นะ เป๋นกษัตริย์อยู่ นะ ซึ่งข้าทาสบริวารตังหลาย ก็เอาสิ่งตี้มันเป๋นกามสุขเนี่ย มา นะ มาปรนเปรอเปิ้น เปิ้นก็บ่สามารถจะบรรลุธรรมได้ ส่วนอัตตกิลมถานุโยค ก็คือต๋อนเปิ้นบวชใหม่ๆ ก็หวังว่าจะหาอุบายตี้จะหื้อมันป๊นตุ๊กข์ นะ บ่หื้อมันมีกิเลส ความโลภ ความโกรธ ความหลง ก็หันตั๋วอย่างบรรดาฤๅษีดาบสนักบวชตังหลายในสมัยนั้น ปากั๋นทรมานร่างก๋ายตั๋วเก่า เนาะ หื้อได้ฮับความลำบาก ก็กะว่าเกือจิ้มเกือ นี่เนาะ กำภาษิตของบ้านเฮาว่าเกลือจิ้มเกลือ มันแสบก็เอาแสบนั่นน่ะเข้าผสมเข้าไป นะ มันจะหายนะ เออ แต่มันก็บ่จ้วยหยังได้ นะ ตี้สุดโต่งสองอย่างมันเลยบ่ใจ้เป๋นหนตางแห่งก๋านหลุดป๊นได้ เพราะฉะนั้นก็ต้องเดินต๋ามตางสายก๋าง มัชฌิมาปฏิปทา ตางสายก๋าง ตางสายก๋างก็คืออย่างใด บ่เบี้ยวซ้าย บ่เบี้ยวขวา เนาะ หื้อมันพอดี พอดี นะ อันนี้ก็คล้ายกับหลักปรัชญาเศรษฐกิจพอเพียง ตี้อันองค์พระบาทสมเด็จพระบรมชนกาธิเบศร นะ พระเจ้าอยู่หัวรัชกาลตี้ 9 นะ ทรงได้วางแนวทางเอาไว้ ก็คล้ายกับตางสายก๋างนี่แหละ นะ ตางตี้มันเป๋นวิถีพุทธเนาะ ตางสายก๋าง ตางเดินของจาวพุทธตี้พระพุทธเจ้าได้ประกาศเอาไว้ในวันอาสาฬหบูชาเนี่ย มัชฌิมาปฏิปทาเนี่ยนะ มันมีตางสายก๋างเนี่ย ตางสายก๋างนี่ก็เป๋นตางแปดเส้นนะ ตางแปดเส้น มันก็เป๋นเส้นตางตี้ไปขนานก๋าง ไปพร้อมๆ กั๋น เหมือนกับถนนนะ ศรัทธาญาติโยมตังหลาย ถนนจะขึ้นเหนือนะ บ่าเดี่ยวเปิ้นแบ่งนะ เลนเดียวนี่บ่ปอ ต้องแบ่งเป๋นสองเลน สามเลน สี่เลนนะ อย่างนี้เป๋นต้น มันก็ ปุ่งไปตางเดียวกั๋นนั่นแหละ แต่เปิ้นแบ่งเลนเอาไว้นะ ส่วนมัชฌิมาปฏิปทาเนี่ยแบ่งเป๋นถนนแปดเลนตวยกั๋นนะ อันนี้เปรียบตั๋วอย่างง่ายๆ หื้อศรัทธาตังหลายได้หันภาพนะ รถแต่ละคันเนี่ยอยู่แปดเลนเนี่ย มันก็หันหน้าไปทิศทางเดียวกั๋น ไปจุดหมายปลายทางตี้เดียวกั๋น แปดเลนเนี่ยก็เลนตี้หนึ่งคืออะหยังนะ เริ่มด้วยสัมมาทิฏฐินะ เลนตี้หนึ่ง ถนนสายเลนตี้หนึ่ง สัมมาทิฏฐิ มีความหันชอบ มีความเห็นตี้ถูกต้องนะ ทำดีมันตึงดี ทำชั่วมันก็ชั่วนะ ก็คือสร้างเหตุไว้ดีในปัจจุบัน ผลอนาคตมันย่อมดีเสมอ เนี่ยเปิ้นฮ้องว่าสัมมาทิฏฐิ มีความเห็นอันถูกต้องนะ บ่ใจ้หันกงจักรเป๋นดอกบัว หันความชั่วเป๋นความดี เปิ้นว่าเสียตั๋วว่าพระเจ้า เปิ้นว่าบ่เลาตั๋วว่างามล้ำ นี่ อันนี้เป๋นผู้มีสัมมาทิฏฐิ มีความคิดเห็นอันถูกต้องนะ ต่อไปก็สัมมาทิฏฐิ สัมมาวาจา สัมมากัมมันตะนะ สัมมาทิฏฐินะ สัมมาสังกัปปะ ก็แปลว่ามีความดำริเนาะ เห็นชอบ มีความเห็นตี้ถูกต้อง คือมีความดำรินะ ตริตรองพิจารณาในตางตี้ถูกตี้ชอบ ตี้ตางตี้ถูกตี้ควร สัมมาวาจาเนาะ กล่าวนะ อู้จ๋าเจรจาก็โดยชอบนะ สัมมาวายามะนะ สัมมากัมมันตะก่อนเนาะ ก๋านงานโดยชอบนะ ทำก๋านทำงานก็หื้อมันถูก หื้อมันสุจริตนะ บ่ไปจี้ปล้นนะ บ่ไปเบียดเบียนลักขโมยของใผนะ อันนี้เปิ้นฮ้องว่าสัมมากัมมันตะ สัมมาอาชีวะ เลี้ยงตั๋วเก่าในตางตี้ชอบนะ บ่ไปนะ ฉกชิงวิ่งราว บ่ไปขโมยของใผ สัมมาสตินะ ก็มีความระลึกชอบนะ นึกนะ เถิงปัจจุบันอยู่ตลอดเวลานะ ฮู้เนื้อฮู้ตั๋วนะ มีสตินะ มีสติระลึกได้ เถิงแม้ว่าบางเตื้อบางที ใจ๋มันก็อาจจะนะ เหมือนลิงเนาะ ตั๋วอยู่นี่ ใจ๋อยู่แหมตี้นะ ก็กึ๊ดไปนะ พอนึกขึ้นได้ เปิ้นฮ้องว่าสัมมาสตินะ ก็ระลึกได้ ก็ดึงกลับมา เมื่อดึงกลับมาหมั่นๆ มันก็จะเกิดสัมมาสมาธินะ มีความตั้งมั่นโดยจิตนะ มีจิตตั้งมั่นโดยชอบนะ อันเนี้ยเป๋นต้นนะ ในตางสายก๋างมัชฌิมาปฏิปทานะ ตี้พระองค์ทรงแสดงไว้ว่า วิธีก๋านตี้บ่หื้อมัน ทำอะหยังบ่หื้อมันเคร่งเกินไปนะ บ่หื้อมันหย่อนเกินไปนะ ทำแต่พอดีพอดี เปรียบเหมือนกับนะ อันพิณสามสายเนาะ หรือบ้านเฮาก็ซึงนะ แต่ละสายนี่ก็ ถ้ามันเคร่งเกินไป ดีดฟังแล้วมันก็บ่ม่วนเนาะ บางดีบ่ดีดีดไปก็จะปุดไป อันนี้คือก๋านทำอะหยังตี้มันเคร่งครัดล้ำไปเนาะ สอนลูกสอนเต้านะ ก็สอนแบบเคร่งครัดเกินไป เข้มงวดกับเขาล้ำไป นะ มันก็จะทำหื้อลูกหลานตันเต้า บางเตื้อมันก็กดดันเนาะ ถูกกดดันนักเข้าก็ปุ๊ดได้นะ ก็หมายความว่าเสียผู้เสียคนน่ะนะ เพราะฉะนั้นเฮาก็แนะนำนะ ลูกหลานตันเต้าหื้อโดยใจ๊หลักและเหตุและผลเนาะ หื้อเขาได้พิสูจน์ด้วยตัวเองนะ แล้วก็บ่เคร่งจ๋นเกินไป อย่างเช่น คาดหวังหื้อลูกหลานนะ ได้ฮ่ำได้เฮียนได้เขียนได้อ่าน ก็จ๋นปอบ่มีเวลาได้พักได้ผ่อน บ่าเดี่ยวนี้ค่านิยมนะ ลูกหลานปอบ่มีเวลาได้มีโอกาสปบปะสังคมนะ ปอบ่มีเวลาได้ไปวัดไปวาพ่องนะ ร่วมกิจกรรมสังคมนะ ไหว้พระสวดมนต์เนี่ยบ่ฮู้จักละ เพราะหยัง เพราะเลิกเฮียนมาแล้ว อันนี้ก็เก๋นไว้ก่อนเลย เดี๋ยวข้าได้มาฉัน ว่าบ่ต้องรอคนหลาย เก๋นเนี่ยกู นี่กะ ก็เก๋นแล้วเนาะ ก็ได้เวลาหมด ก็น่ากะอันได้กิ๋นได้ โตอะนะ ลูกเลิกนะ เลิกแล้วก็ต้องเฮียนพิเศษ ป้อแม่ก็ต้องอยู่รอฮับรอปิ๊กนะ พอเถิงวันพระวันศีลเปิ้นจวน มีก๋านทำวัตรสวดมนต์กา ก็บ่ได้ไปตึงป้อตึงแม่ บ่ได้ไปตึงลูกนะ อย่างเนี้ยนะ อันนี้ก็ยกเป๋นตั๋วอย่างนะ ว่าก๋านตี้เฮาเนี่ยเนาะ ทำอะหยังตี้มันเคร่งล้ำไปเนาะ มันก็จะบ่ประสบความสำเร็จได้ หรือว่าหย่อนเกินไปนะ หย่อนยานเกินไป มันก็จะปาขี้คร้านเนาะ ปาขี้คร้าน ขี้เกียจนะ ก็บ่ประสบความสำเร็จได้เหมือนกั๋นนะ อันเนี้ยดีล้ำ เคร่งล้ำไปก็บ่ดี หย่อนยานเกินไปก็บ่ประสบความสำเร็จนะ อย่างนี้ อันนี้ก็เป๋นตั๋วอย่าง เป๋นตั๋วอย่างว่าก๋านตี้เฮานะ ทำอะหยังเคร่งหย่อนก็บ่ดี เพราะฉะนั้นก็ต้องเดินทางสายก๋างอย่างตี้ว่าน่ะ มันมีหนตางแปดเลน มีความเห็นชอบ เปิ้นฮ้องว่าสัมมาทิฏฐิ มีความดำริชอบนะ พิจารณาอย่างถี่ถ้วนโดยชอบ เปิ้นฮ้องว่าสัมมาสังกัปปะ วาจ๋าโดยชอบ หรือว่าอู้จ๋านะ ในตางตี้ม่วนนะ แล้วก็แนะนำเปิ้นในทางตี้ถูกต้อง เปิ้นก็ฮ้องว่าสัมมาวาจ๋า ทำก๋านทำงานโดยชอบนะ ก๋านกระทำโดยชอบนะ เปิ้นก็ฮ้องว่าสัมมากัมมันตะ เลี้ยงชีวิตโดยชอบ เปิ้นก็ฮ้องว่าสัมมาอาชีวะ มีความเพียรพยายามโดยชอบนะ เพียรโดยชอบนี่หมายความว่าพยายามทำก๋านทำงานเสาะว่าหากิ๋นโดยความสุจริตนะ หรือเพียรพยายามมุ่งทำความดีนะ เปิ้นก็ฮ้องว่าเพียรพยายามชอบ สัมมาวายามะ ระลึกนะ ก็คือว่ามีสติอยู่ตลอด เปิ้นก็ฮ้องว่าสัมมาสตินะ มีสมาธินะ ตั้งมั่น เปิ้นก็ฮ้องว่าสัมมาสมาธินี่ ตางตังแปดประก๋านนี้นะ เรียงร้อยรวมเข้ากั๋นเป๋นอันเดียว ก็เป๋นถนนมุ่งสู่เป้าหมายตางเดียวกั๋นนะ เป๋นเกี่ยวนะ เป๋นเกี่ยวได้แปดเกี่ยวรวมกั๋นก็เป๋นเจื้อกนะ เกี่ยวแต่ละเส้นนะ ก็รวมกั๋นเป๋นเจื้อกนะ ใจ๊นะ ดึง ใจ๊ทำประโยชน์ก็ได้นะ เกี่ยวได้ตังแปดนี่ก็คือมรรคมีองค์แปดรวมกั๋นนำไปสู่ความดับตุ๊กข์ก็ได้ ตางไปสู่ความสำเร็จก็ได้ ศรัทธาญาติโยมตังหลาย บ่ใจ้เฉพาะเอาไปใจ๊เพื่อก๋านปฏิบัติในก๋านจะบรรลุเป๋นพระอรหันต์อย่างเดียวนะ สามารถเอามาประยุกต์นะ ในก๋านนะ ทำก๋านทำงานก็ได้ อย่างเฮาตั้งอกตั้งใจ๋จะเยียะหยังสักอย่าง เฮาก็ใจ๊วิธีเดินทางสายก๋างเนี่ยเนาะ บ่เข่งล้ำไป บ่หย่อนเกินไป ละอ่อนตี้จะสอบนะ จะสอบเข้าแข่งขัน จะสอบปายภาคก็ดี บ่ใจ้ไว้เข่งเอาอันต๋อนตี้จะสอบนะ แล้วก็หย่อนยานต๋อนก่ำลังเฮียน อย่างอี้นี่ก็ เยียะหื้อบ่ประสบความสำเร็จ ก็ต้องหื้อมันพอดีพอดี เริ่มต้นเปิดเทอม นะ หมั่นอ่านหนังสือ หนังหาศึกษา นะ ฮ่ำเฮียนสั่งสมเอาไว้ พอเถิงเวลาจะสอบปลายภาค ก็สามารถ นะ เข้าอกเข้าใจ๋ สามารถสอบได้บ่เคร่งเครียดล้ำไปเนาะ อันนี้ก็เป๋นตั๋วอย่าง เดี๋ยวก็จะมาเข้าสู่ช่วงตี้สองเนาะ ในเวลา 3 ทุ่มเป๋นต้นไป ช่วงนี้ก็นะ เปิดสายหื้อศรัทธาญาติโยมตังหลาย ได้โทรเข้ามาแนะนำรายก๋าน มาแสดงความคิดเห็นกั๋นได้เนาะ ในรายก๋านสิริธรรมกำเมือง 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตนะ ก็โทรเข้ามาแนะนำรายก๋านกั๋นได้เนาะ รายก๋านสิริธรรมกำเมืองนะ ก็เวลาต๋อนนี้ 2 ทุ่ม 48 นาทีนะ ก็ได้ฮับเมตต๋าธรรมนะ จากคลื่นสีขาว เปิ้นหื้อออกรายก๋านตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่มนะ เพราะฉะนั้นก็นะ ใผฟังอยู่นะ บางเตื้อก็ระแวงตั๋วเก่าว่า เอ๊ะ อู้มาเกือบจะชั่วโมงนี้มีคนฟังก่อจ๊า นะ ก็โทรเข้ามาได้เนาะ เจริญปอน เจ้า สาเจ้า เนาะ สาธุ แม่สายทองเนาะ โอ้ แม่นแล้ว จ๋ำได้ เจ้า บ้านโฮ่งเนาะ ละปูน บ้านโฮ่ง ละปูน เจ้า สาธุ บ้านห้วยกาน ตำบลบ้านโฮ่ง หมู่ สาธุ จังหวัดละปูน สาธุ ชัดเจนเด้อ ธรรมะวันนี้เข้าใจ๋ ละอ่อนฟังครับเนาะ ชัดเจนดีเนาะ เจ้า 98.75 เจ้า อ๋อ ห้วยตองสักกา วัดห้วยตองสัก อ๋อ เจ้า สาธุ ขอบคุณเจ้าของสถานีเปิ้นเนาะ ขอบคุณแม่สายทอง สาธุ สาธุเจ้า อยู่ดี เจ้า อยู่ดีมีสุข สาธุ เจริญปอน นมัสการเจ้า อ๋อ ยายพร เจ้า ฟังคลื่นใด คลื่น 104 วัดฝายหิน 104 เนาะ อ๋อ เจ้า ขอบพระคุณอาจ๋ารย์วิสุวัฒน์ เจ้า เจ้ามาอยากฟังท่านมหาสมชาติ แล้วไปไหนอ่ะ โอ้ แล้วฝนตก อ๋อ อ๋อ ลมเลยอ่ะ ปีนี้อ่ะ เออ กั๋วฟ้าฮ้องก็เลยปิดไปเหีย เอ้า วันพูก ฟังใหม่วันพูกเนาะ จบแล้วอ่ะ เปิ้นฟังเมื่อกี้เนี่ย อ๋อ แล้วบ่าเดี่ยวนี้ฝนเอื้อนแล้วเนาะ เจ้า เออ เจ้า อ๋อ สาธุ สาธุ ถ้าตกดีๆ งามๆ ก็ยัง เนาะ ลม เออ มีลมมาตวยล่ะ เออ เนี่ยนี่ สาธุ ขอบคุณ นะ นะ สาธุเนาะ เจริญปอน ขอบคุณศรัทธาตี้โทรมา เจริญปอน ไหว้สาเจ้า โอ้ อันนี้เสียงคุ้นๆ นี่ แม่น้อยกานี่ เปิ้นว่าแม่น้อย แม่น้อยตาโทกกา กา เออ เออ วันนี้ออกคืนนะ วันนี้ วันนี้ เอา แม่นนะกา เปิ้นอันปูดตี้สามของเดือนน่ะ อ๋อ เออ อันนี้โทร อันหยังก็ฟัง เปิดฟังบ่ได้ตั้งใจ๋ล่ะ เฮ้ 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 โอ้ ตั้งใจ๋ก็ กะ ฟังมาได้ยินเสียงข้างนอกอ่ะ โอ้ มาโพสต์แพร่เองล่ะ เจ้า เออ เออ ขอบคุณตี้ติดต๋าม เจ้า แม่เป๋นก๋ำลังใจ๋นะ ขอบคุณ ขอบคุณหลายๆ เจริญปอน เจ้า สาธุ เจริญปอน เจริญปอน แม่ สาธุเจ้า แม่ทองสุขเนาะ เจ้า สาธุ โอ้ ฟังอยู่เด้อ ฟังอยู่เนาะ ฟังหลายก่อ บ้านนาดงยังฟังเหมือนเดิมก้า แม่จายฟังอยู่ก่อ แม่จายอยู่ละปูนเจ้า เอ้า ไปหยังปู๊น ไปอยู่ไปลูกเปิ้น อ๋อ กะ เจ้า บอกเปิ้นฟังวิทยุนั่นเหมือนเดิมกะ เฮ้ ละปูนก็ฟังได้เหรอ เปิ้นฟังได้ เปิ้นฟังจากโทรศัพท์นะ อ๋อ ดี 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 เจ้า แต่บ่หันโทรเฮา ใค่คาบฟัง เปิ้นบ่หันโทร คาบฟัง แม่นี่ก็เป๋นคนโทร เออ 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 ดีแล้ว โทรไปหาติ๊กๆ อะ อ๋อ จ้ะ ฟังอยู่ตึงวันน่ะ ฟังตึงวันเนาะ ดีละ เจ้า ดีละ โอ้ จะเข้าพรรษาแล้ว เจ้า ดีละ ฟังอันคืนจรุณีเจ้า จ้า ปี๋นี้อธิษฐานอะหยังเข้าพรรษาพ่องเนี่ย ก็ว่านี่เนาะ เออ ปี๋นี้น่ะ เกิดไว้หั้นเด้อ เอาสักอย่างนึ่งก็ได้น่ะ เจ้า เจ้า สาธุ อยู่ดีมีสุข ขอบคุณมาก ขอบคุณหลายๆ เจ้า เจริญปอน ฮัลโหล ฮะ แม่น้อย ยังแหม มันบ่ได้ปิดเจ้า เออ บ่ได้ปิดล่ะ บ่ติดสายเจ้า วางสายเลย เจริญปอน ฮัลโหล เจริญปอน เจ้า ท่านพระครูเจ้า อ๋อ เจริญปอน แนะนำตั๋วกำเต๊อะ จากตะปูนเจ้า แม่เพ็ญ นาลำพูน จากบ้านต้งยาว ศรีบัวบานเจ้า อ๋อ ศรีบัวบาน ฟังคลื่นหยังแม่ วันนี้ฟัง 96.50 ของมันลำพูนเรดิโอเจ้า อ๋อ ลำพูนเรดิโอ ขอบคุณสถานีเปิ้นเนาะ เจ้า ตี้หื้อรายการสิริธรรมกำเมืองไปสู่คลื่น หื้อแม่เพ็ญ เจ้า ได้ฟังตวยกั๋น เจ้า สาธุ นมัสการเจ้า สาธุ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า ขอบคุณมาก ขอบคุณหลายๆ เนาะ สาธุ อยู่ดีมีสุข เจ้า สาธุเจ้า เจริญปอน ไหว้สาครับ อ้าว เจริญปอน อุบาสกา ครับ จากดอยหล่อครับ อ๋อ ดอยหล่อ ป้อหยัง ครับ ป้อชูศักดิ์ ป้อชูศักดิ์ ป้อชูศักดิ์ดอยหล่อครับ อ๋อ ชูศักดิ์ ชูศักดิ์ดอยหล่อ ครับ ใก้อันวัดปากตางเจริญก่อ ใก้ๆ ครับ ใก้ๆ กั๋นครับ อ๋อ ใก้ๆ กั๋น อันนี้ก็ฟังคลื่นสีขาวนั่นเนาะ ครับ คลื่นสีขาว อ๋อ แต่ว่าชัดเจนดีเนาะ ชัดเจนดีมากเลยครับอาจารย์ อ๋อ สาธุ สาธุ ไหว้สาครับ เดี๋ยวฟังช่วงสองต่อเนาะ ขอบคุณหลายๆ เจริญปอน เจริญปอน ป้อสมควรบ้านบ่อขอน อ๋อ เจ้าเก่า ป้อสมควร แม่เจดีย์ สาธุ ครับ บ่อขอนครับ ตี้คลื่น 94 ดังดีครับ อ๋อ ดังชัดเจน โอ้ โอ้ ตลกคบกั๋นเลยเนาะ บอกเบอร์โทรจ้าๆ เลยครับ เออ เฮ้ เฮ้ ขอบคุณครับ บอกเบอร์โทรจ้าๆ เลย ของฟังนักนะ เออ สาธุ ครับ ท่านอาจารย์นี่ตลกคบกั๋นดีครับ กำลังใจ๋เนาะ ขอบคุณหลายๆ เดี๋ยวหื้อเวลาพอโทรแตนเนาะ สาธุ สาธุ ขอบคุณ เจริญปอน ครับ ไหว้สาเจ้าค่ะอาจารย์ เจ้า แม่หยัง แนะนำตั๋วกำ แม่ปิ๊ก อยู่บ้านอุโมงค์ ละปูนนะเจ้า อ๋อ ละปูน ฟังคลื่นใดแม่ ละปูนเรดิโอ วัดฝายหิน อ๋อ วัดฝายหินล่ะ วัดฝายหิน อ๋อ เจ้า โอ้ ข้ามมาไก๋เนาะ เจ้า เจ้า นะ คนละปูนฟังคลื่นเจียงใหม่ ชัดเจนดี บ้านอยู่เขตติดต่อนี่บ่ได้ อ๋อ เขตติดต่อสารภีกา เจ้า อ๋อ สาธุ สาธุ แม่ติดต๋ามฟังท่านอยู่เนาะ อ๋อ ขอบคุณหลายๆ แม่ เจ้า สาธุ เจ้า อยู่ดีมีสุข เจ้า สาธุ สาธุ เจ้า เจริญปอน ไหว้สาเจ้าค่ะอาจารย์เจ้า สาธุ แม่หยังก่อ แม่ไล บ้านสันทรายเจ้า อ๋อ ตำบลสันเยี่ยว ฟัง 94 เนาะ 94 วัดฝายหินเนาะ แม่ขจาร อ๋อ แม่ขจารเรดิโอเนาะ เจ้า สาธุ ชัดเจนดี กำลังใจ๋ท่านพระครูเจ้า ชัดเจนดีเนาะ ขอบคุณแม่ ขอบคุณหลายๆ เจริญปอนเนาะ เจ้า เจริญปอน ไหว้สาเจ้า เจ้า สาธุ ขอบคุณหลายๆ ตี้โทรเข้ามารายการสิริธรรมกำเมือง 064 949 5999 เจริญปอน ไหว้สาพระอาจารย์ กู้เตื้อแม่บัวฟังเมื่อแลงอะ ตี้ออกเมื่อคืนเนาะ อันวันพุธสัปดาห์ตี้ 3 อะ อ๋อ 2 ทุ่ม เถิง 4 ทุ่ม แล้ววันพุธ ฟังเมื่อแลง แล้ววันพุธหน้านี่จะออก 6 โมงเถิง 2 ทุ่ม เจ้า จะเอี๊ยะ ฟังกะ ฟังเอาจ๋นจบอะ เมินๆ ออกเตื้องลูก เออ อันนั้นกะ ลบศรัทธาพ่องอะ อันลองผ่อว่าเปิ้นติดต๋ามก่อเอกอะ เออ ติดต๋ามอะ แม่บัวเป๋น FC ลูก อ๋อ สาธุ สาธุ ขอบคุณหลายๆ เจ้า เบอร์แม่ตึงเซฟไว้ในนี่ละหรอ อ๋อ อนุโมทนา เจ้า กราบไหว้สานะเจ้า เจริญปอน มีโอกาสมาลำปางก็มาแอ่วหากั๋นนะ เออ ก็ว่านะ จะจวนเขาไปกำนี้นะ เจ้า วัดมิ่งเมืองมูล เหมารถไปเนาะ ได้เลย เออ เจ้า เจ้า สาธุ สาธุ เจ้า เจริญพร อยู่ดีมีสุข เจ้า ขอบคุณหลายๆ ตี้ติดต๋ามฮับฟัง พ่องก็ฟังแม่แลงนะ ว่า เออ เกยได้ยินออกแม่แลง บรรยากาศมาสดอย่างเมื่อคืน เจริญปอน นมัสการครับ ผม อ๋อ แฟนพันธุ์แท้ครับ อ้าว อุบาสกล่ะ ครับ ผมเป๋นอุบาสกครับ อุบาสก บ่ยอมบอกจื้อสักเตื้อ โทรมาบ่ได้น่ะ เออ น่ะ ปิดไว้ก่อนครับ ขอบคุณละตี้ติดต๋ามฮับฟัง โอ้ ต้านเทศน์นี่ดีมากเลยครับเนาะ สาธุ ขอบคุณหลายๆ เน่อ โอ้ มีหยังก็แนะนำได้เนาะ เออ น่ะกะ น่ะ ใค่ฟังอะหยังก็บอก เนี่ยกะ เนาะ สาธุ ครับ โทรมาก๋ำลังใจ๋เน่อครับ ขอบคุณหลายๆ เน่อ ขอบคุณ ครับ อุบาสก นมัสการครับ เจริญปอน เจริญปอน ไหว้สาพระคุณเจ้า แม่ฝันอยู่ แม่หยัง แม่เหรียญแสนต่อ วังเหนือ อ๋อ ลำปางเจ้า แม่เหรียญแสนต่อ ขอบคุณหลายๆ เจ้า ตี้ แม่ฟังตลอดเน่อ ขอบคุณมากๆ ตี้ติดต๋าม ฟังขึ้น 94 แม่ขจารย์โมเดิร์นเจ้า อ๋อ แม่ขจารย์โมเดิร์นเนาะ ขอบคุณหลายๆ เจ้า ตี้ติดต๋ามฮับฟังกั๋น เจ้า ฝากกลอนสักบทเนาะ อ้าว ได้เลย เจ้า เจ้า รักษาตัวกลัวกรรมอย่าทำชั่ว จะหมองมัวหม่นไหม้ไปเมืองผี จงเลือกทำแต่กรรมที่ดีๆ จะได้มีความสุขพ้นทุกข์ภัย อันทานศีลภาวนาอย่าเลยละ อุตสาหะหยิบสร้างทางกุศล มีนิสัยคงนิพพาน ไม่นานครรภ์ เกษมสันต์แสนสุข สิ้นทุกข์ภัยเจ้า สาธุ โอ้ กลอนม่วน กลอนม่วน สอนใจ๋ดี ขอบคุณหลายๆ เน่อ แม่เหรียญเน่อ เจ้า เจริญปอน เจ้า แม่ให้ก๋ำลังใจ๋เน่อ อยู่ดีมีสุข เจริญปอน เจ้า สาธุเจ้า อ้าว โอ้ ได้ฟังกลอนสอนใจ๋จากแม่เหรียญบ้านแสนต่อ นะ อำเภอวังเหนือเอกอะเนาะ ขอบคุณศรัทธาตี้ติดต๋ามฮับฟังในรอบแรกนะ ช่วงตี้หนึ่ง เดี๋ยวช่วงตี้สองเฮาก็มาฟังกั๋นต่อ จะไปฮับละกั๋นเตื้อนะ บ่ดีฮับละกั๋นเตื้อนะ อยู่เป๋นเปื้อนรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตกั๋นต่อเนาะ เดี๋ยวเฮามาปะกั๋น ช่วงนี้ก็ฟังเพลงคั่นรายก๋านไปก่อน ตะกี้เพลงศีลห้าบ่ตันจบนะ ศรัทธาก็ใค่ฟังหื้อจบ อั้นก็ฟังต่อเน่อ นะ ก๋านปกครองในครั้งนั้นก็อาศัยบุญบารมีของเปิ้น เป๋น ปาณาติปาตาเวรมณี อทินนา ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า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 